안녕하세요 여러분. 네, 와트입니다. 오늘 제가 뭘 할 거냐면 컵헤드를 하겠습니다. 마밤. 컵헤드. 옛날 이게 제일 마법의 힘이 간단해. 어쩌고 하루간 먹으면 살고 뭐 두 형제가 뭐 살고 있었는데 뭐 주전 장로님이 섬을 잘 돌보았기 때문에 두 형제는 별다른 것과 없이 잘 지내고 있었습니다. 어느 날 컵헤드가 먹으면 주전자 장로님 경유를 무시하고 먼 곳까지 놀러나가다가 그만 길을 잃고 악마의 놀이터에 발을 들이게 되었어요. 거기서 두 명은 두각을 하고 있었군요. 나쁜 꼬마들께 하는군. 또 다른 목소리가 들려서 형들의 숨이 턱 막혔어요. 목소리 주인은 바로 놀이터 주인 악마였거든요. 아, 그렇군요. 전 역시 책이 싫어요. 책이 싫어. 난 책 싫어. 도움되는 게 있지만 싫어. 알았어요. 맛없어. 목을. 저는 이거 하는 법을 알아서 그래도 모르는 분들을 위해서 이렇게 알려드린다. 우선 피하기, 점프, 그 다음에 대시, 내려기, 슛, 고정. 아 맞다, 이게 고정인 걸 까먹고 있었네요. 고정을 까먹고 애플 친구가 있네요. 이봐들 아무래도 이미 발을 땅그리고 보이는 거 나도 옛날에 그랬지. 항상 말썽이 하려고 이거 좀 봐봐. 오호, 공짜 돈. 저희 수상해 보이는 동전이 있었네요. 약차는 10조? 이렇게 합니다. 얘도 핑크색이니까 이렇게 밟아주세요. 그 다음에 핑크색이. 잠깐 욕심하면 안 돼요. 오케이. 때려. 뭐야. 오케이. 때렸군요. 이제 어디서 잠깐 입이 간지러워. 피하고. 고정하죠. 당근은 꽤 안 찍네요. 고리는 죽였죠? 자, 조금 밖에 소리 나는 쪽 양해 부탁드립니다. 한 대 맞고 그 다음 이겼어요. 아쉽네요.
오, A 마이너스. 쉽네요. 근데 이제 써놓을 거야. 별로 못하겠네요. 지금 전 핸드폰의 15%라서 많이 못할 것 같습니다. 어처구니 없는 재앙. 이야, 무슨 보스일까요? 오, 개구리 마리오 루이지입니다. 오, 잠깐만, 스킨 나타나다. 어휴, 저 이거 아이템 사서야 돼요. 그래 조금 더 쉽거든요. 왜 이렇게 하냐고요? 그래요. 오케이. 이제 저한테 돌진할 것 같습니다. 오! 이상해. 이상해. 아, 이야? 우선 자판기를 빼냈네요. 이렇게. 아, 호랑이는 별론데. 아. 이래서 별로예요. 아이템 써야겠죠? 근데 개구리는 패턴만 조금 잘 외우면 쉬워요. 자, 지금 충전하고 있어서 충분히 할 수 있을 것 같습니다. 하지만 시간은 얼마 안 남네요. 오케이, 다 썼네요. 굿바이. 좋네요. 오늘은 제가 개구리를 참교육하겠습니다. 복사포. 이제 더 쉬워질 휴! 덥네요. 저 시간 키우고 싶은데 못 키워요. 24시간까지는 못 하거든요. 아, 예상 못했나? 갑자기 그러게요. 오, 잠깐만. 괜찮아요. 방심만. 이렇게 캐스터. 이거 먹으라. 근데 이거 곡색포는 조금 저희 개인적으로는 이렇게 이렇게 상대 보스가 있으면 뭔가 잡아야 하는 게 있으면 알아서 그냥 공격할 수 있지만 공격력이 조금 안 좋은 것 같아요. 이해 못 하시겠다고요? 네. 잘 안 들리시면 자막 켜고 보시길 바랍니다. 뭘까? 황소네?
이건 쉬워요. 그래서 걱정이 문제가 없다고요. 걱정. 자, 다음에는 호랑이네요. 더 빨라졌어요. 이쁜 사기꾼. 마지막 한 판 하겠습니다. 아, 깰 수 있어. 오, 이제 멀리 사이더까지 해야 돼요. 이제 선풍기. 오, 잠깐만. 잠깐만 망했다. 아, 기억나다. 아, 필살기 쓰는 걸 까먹었어요. 곧 있으면 공격할 거예요. 아, 그 다음에 혹시 모르니까 계속 이거 눌러주세요. 오케이, 실수. 도마뱀이 쉬워요. 그냥 올라타면 돼가지고 이렇게 잠깐만. 이 체력 회복하는 건 없어서 엄청 어려워요. 황소가 쉽죠. 안 쓸 때도 있고요. 정먹던 힘까지. 진짜 막판. 동전팀 하겠죠? 아, 스피드 이거 할 거 같구나. 황소 조금 어렵죠? 엇갈려가지고 조금. 봐봐요, 엇갈려요. 이만 그만 하겠습니다. 자, 와튼이었습니다. 그만. 바이바이.